ชาติก่อนทำผลกรรมใดไว้ ชาตินี้รับผลกรรมนั้น คือเมื่อวานนี่เฮาเฮ็ดหยังไว้ มื้อนี้เฮาก็ได้รับสิ่งที่เฮาเฮ็ดไว้นั่นแหละ และชาติหน้ารับผลกรรมใด ชาตินี้ทำผลกรรมนั้น ถ้าฮู้จั่งซี้แล้วสิให้มันมีชาติหน้าเฮ็ดหยังเนาะ แม่นบ่ ก็ในเมื่อบ่สิ้นสุดกรรม กรรมคือจิตเจตนาเด้ จิตเจตนาเป็นตัวกรรม เป็นตัวคิด เป็นตัวนึก เป็นตัวก่อสร้างอารมณ์ความรู้สึก เมื่ออารมณ์ความรู้สึกที่เฮาสร้างไว้ ตายในขณะที่ในความรู้สึกนั้นเกิดแบบใด อารมณ์นั้น ความรู้สึกนั้น ภพมันก็เกิด คือว่าชาตินี้ ในขณะนี้นี่กำลังโมโหให้คนนั้นคนนี้อยู่นี่ พอตอนนี้ก็ใจขาด ภพมันสร้างไว้ก่อน บ่ทันได้ตาย เข้าใจบ่ พอแต่ใจขาดปุ๊บ จิตออกจากร่างปุ๊บ ไปละ ไปตามอารมณ์ความรู้สึก นั่นแหละคือชาติหน้ารับผลกรรมนั้น เข้าใจบ่ล่ะบาดนี้ มันซั่นแล้ว ถ้าฮู้จั่งซี้แล้วก็คือบ่พากันควบคุม ควบคุมความคิดเจ้าของเองนั่นแหละ หลายอย่างโพดดอกที่เฮาอาจจะบ่ได้แตกฉานหรือเรียนรู้ใน เพิ่นให้นัยยะในพระไตรปิฎก ธรรมบทอิหยังต่างๆ นางโสเภณีผู้หนึ่ง ชื่อว่านางหยังล่ะ ลืมชื่ออีกแล้วนี่ นางหยังน้อ ลืมชื่อแล้วครับ มันมีหลายคนโพด แต่พอจำไว้ว่าห้าคนก็พอแฮงแล้วล่ะ เขาเอิ้นนางแพศยา หญิงแพศยา นางกาสี ฮะ นางกาสี คนละคน นางอัฏฐกาสีก็มี แพศยาก็มี วิมลาก็มี สิริมาก็แม่น อัมพปาลีก็มีนะ แต่นางแพศยาก็ชื่อว่าอัฏฐกาสีก็สิแม่นอยู่ดอก ชื่อนั้น ที่จริงชื่อของลาวบ่ได้ชื่อว่าจั่งซั้นดอก ก่อนที่สิเป็นโสเภณีก็คือ ลาวได้หนีมากับคนใช้ จักว่าล่ะ เป็นลูกเศรษฐีเด้ พ่อแม่ฮักแพงหลาย บ่ให้ผู้ใดไปยุ่งกับไผเลย มีแต่คนใช้ผู้เดียว ผู้ชายนั่น ที่สิได้เข้าไปทำความสะอาดตรงนั้นตรงนี้ ก็เลยแอบเอากัน ย่านพ่อแม่ว่า เลยหนีไปอยู่เมืองอื่น บัดนี้ผัวตายติ ผัวตาย คน พวกเจ้านายทั้งหลายแย่งกัน แย่งกันสิฆ่าตีลั่นฟันแทงกัน แย่งกัน เขาก็เลยยกให้เป็นโสเภณีขายตัวในเมืองนั่นแหละ แต่ว่าค่าตัวมันแพง ค่าตัวมันแพง ภาษีที่เขาเก็บได้ในเมืองนั้น มื้อนั้นต้องจ่ายครึ่งหนึ่ง เขาเลยเอิ้นว่าอัฏฐกาสีนั่นแหละ อัฏฐะก็คือเงินนั่นแหละ เงินอัฐ เงินเสียภาษีครึ่งหนึ่งของเมือง จั่งสิได้นอนนำลาวนะ นั่นแหละ หลายอันหลายอย่างผ่านมาเรื่อย ผ่านมาเรื่อย แต่ว่าบุพกรรมอันหนึ่งที่เฮ็ดให้ลาวเปลี่ยนชื่อใหม่เป็นแพศยา ในสมัยชาติที่แล้ว หลังจากได้บวชเป็นภิกษุณีมานำกันกับหมู่ แต่ว่าหมู่กันเป็นพระอรหันต์ บวชนำกันเป็นภิกษุณีในสมัยของพระพุทธเจ้ากัสสปะ อิจฉาเขา กล่าวตู่ใส่ร้ายสารพัดต่างๆ นานา โดยเฉพาะคำเว้าว่านางแพศยา หญิงแพศยา หญิงแพศยา หญิงมารยา หญิงเจ้าเล่ห์ คำว่าแพศยา แพศยาเลยติดมาเลยนะ นั่นแหละ จนได้รับค่าจ้างรางวัลหลาย บัดนี้ประชาชนชาวเมืองนั้นก็เลยเอิ้นหญิงแพศยา เขาบ่ได้ว่าโสเภณี เขาเอิ้นหญิงแพศยา เพราะว่าลาวสิเจ้าเล่ห์มารยา เรียกค่าเงินที่มาจ้างกับนอนกับลาวหลายอย่าง หลายโพด เขาเลยเอิ้นหญิงแพศยา แต่ว่าก็ได้ เมื่อได้ฟังธรรมของพระพุทธเจ้า โดยอาศัยพระสารีบุตรไปแสดงให้ฟัง อาศัยพระสารีบุตรไปแสดงธรรมให้ฟังก็เลยเกิดได้บรรลุธรรมนั่นแหละ อาจจะเป็นโสดาบัน ทีแรกบรรลุโสดาบันก่อน พุทธเจ้ารู้ แต่ว่าก็มีการยังแย่งชิงกันอยู่ แย่งหญิงแพศยาอันนี้ พุทธเจ้ารู้แล้วก็เลยส่งทูตมาบวชให้ เลยทูเตนะอุปสัมปทา บวชโดยอาศัยทูต แต่ว่าเป็นคำบอกของพุทธเจ้า ผู้นี้เป็นพระพุทธเจ้าบวชให้ แต่ว่าอาศัยทูต เข้าใจบ่ล่ะ พุทธเจ้าบวชภิกษุณีนี่ ก็มีที่บวชจากพุทธเจ้าก็มีพระนางผชาวดี เห็นบ่ นางพิมพา แล้วก็นางอันนี้เด้ นอกนั้นเขาเจ้ามีภิกษุณีแล้วก็ให้บวชกันเองกับหมู่สงฆ์ บวชทั้งสงฆ์สองฝ่ายเด้ ภิกษุณีตะกี้ ก็มีแต่ตะกี้แหละวะ แต่เดี๋ยวนี้มันบ่มีแล้วล่ะ มันบ่ครบองค์ บวชจากภิกษุณีสงฆ์กับภิกษุสงฆ์ บวชสองฝ่ายตะกี้ แต่นางแพศยานี่ได้บวชตรงจากพระพุทธเจ้า แต่ว่าอาศัยคนอื่นมาบวชให้ เอิ้นว่าทูเตนะ ทูเต หมายถึงว่าทูต ผู้นำข่าวสารมาบอกมากล่าวว่า เธอจงเป็นภิกขุณีเถิด ธรรมอันเรากล่าวดีแล้วนะ แล้วก็เลยได้เอาผ้าเหลืองมาห่มไว้แล้ว เขาก็เลยเซาแย่งกัน อยากว่าล่ะ หลังจากนั้นก็กลับไปพุ้นล่ะ ไปเมืองสาวัตถีพุ้นล่ะ ไปฝึกหัดปฏิบัติตัวเองก็บรรลุอรหันต์ นั่นแหละจั่งว่าชาติก่อนทำกรรมใดไว้ อยากว่าล่ะ ชาตินี้รับผลกรรมนั้น แต่ที่จริงนี่คือแค่เศษกรรมมันเด้ หลังจากตายในชาติที่เป็นภิกษุณีแล้วลงนรก จักบ่ล่ะ ตกนรกหนึ่งพุทธันดร เอา หน่อยเร็ว เร็วหรือช้า หนึ่งพุทธันดร หมายถึงระยะช่วงของศาสนาของพระพุทธเจ้ากัสสปะกับพระโคดม ช่วงนี้สิบ่มีพระพุทธเจ้า ใช่บ่ เอิ้นหนึ่งพุทธันดร จากพระพุทธเจ้าองค์หนึ่งสู่พระพุทธเจ้าองค์หนึ่ง เรียกว่าหนึ่งพุทธันดร โอ้ โดนอยู่เด้อ ลองไปตกเล่นๆ มันรู้จัก 2-3 ล้านปีนี่เนาะ นรก ด้วยความอิจฉาริษยาของเราเอง จิตสุดท้าย แต่ว่าเราก็เรียกว่ากลับใจได้ ขอขมาในตอนที่ตายอยู่ นั่นแหละ มันเลยพ้นได้ง่ายแน่ บัดสิตายเลยกล่าวคำขอขมากับภิกษุณีที่เป็นหมู่กันนั่นแหละ เพราะภิกษุณีองค์นั้นเพิ่นเป็นคนมีกิริยามารยาทวาจาอันเป็นที่รัก เว้าม่วน เว้าม่วนแล้วก็เทศน์บอกหมู่พวกนั้นดี แต่ว่าเพิ่นอิจฉา เลยหาแต่ว่าเขานั่นเป็นคนเจ้าเล่ห์มารยา เป็นหญิงแพศยา ว่าให้เขาจั่งซั้น สุดท้ายแล้ว เวลาเราตายแล้วก็กล่าวคำขอขมาอยู่ ขอขมาก็ซ่างเด้ ไปคือเก่าเด้ นรก จั่งซั้นแล้ว ว่าผู้นั้นเป็นอรหันต์ดอก อย่างหนึ่ง ใช่บ่ล่ะ ตกนรกอยู่หนึ่งพุทธันดร นี่แหละ ชาตินี้ก็จะมาเกิดด้วยผลกรรมที่เจ้าของเฮ็ดไว้แต่กี้ ก็เป็นคนมักให้ทานให้นั่นให้นี่อยู่ดอก ก็เลยมาเป็นลูกเศรษฐี แต่ว่าโดยชะตาเคยทำกันไว้ ก็เลยได้มาเอากับคนใช้ เอากับทาส เอิ้นว่าเอากับทาส นั่นแหละ อุ้ย อย่าเว้ากันดูหลายเถาะสู กูก็เสียหนึ่ง กูก็เว้าไปนำใหม่เด้บาดนี้ ตอนนั้นไล่บ่ได้ก็บ่ต้องไล่ ตัวใดมันเป็นจั่งซั้นล่ะ เว้ากันอุ้มอิ่มอุ้มอิ่ม นั่นแหละ สุดท้ายแล้วเราก็มาบรรลุอยู่ดอก กรรมอันใดที่เฮาได้กระทำไว้แล้ว ก่อเกิดอารมณ์ไว้แล้ว มันทับกันไว้ เข้าใจบ่นี่ มันก็ มันสิใช้เป็นระดับ ระดับ ระดับ ระดับเด้ ที่บอกว่าพวกเฮาบ่ฮู้เด้ เวลาเฮาคิด เวลาเฮามีอารมณ์ความรู้สึก พอใจมั่ง ไม่พอใจมั่ง พอใจมั่ง ไม่พอใจมั่ง มันทับกันไว้แหม ทับกันเป็นชั้น ชั้น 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 ชั้นไว้ เห็นไหม มันบ่ได้สูญหายเด้ สิบอกให้เด้อ มันเลยกลายเป็นอนุสัย หรือกลายเป็นจิตใต้สำนึก แต่ว่ามันบ่ทันได้ถึงเวลากระทบซื่อๆ แต่กระทบปุ๊บ มันสิขึ้นมา อันโตที่สะสมไว้ กระทบกับเหตุการณ์ หรือเคยมีเวรกรรมต่อกัน บ่ฮู้ละ การให้ผลของกรรมนี่ วันนี้ขณะนี้ก็ได้ พรุ่งนี้ก็ได้ มะรืนนี้ก็ได้ ชาติหน้าหรือชาติต่อๆ ไปก็ได้ จักบ่ล่ะ การให้ผลของกรรม แม้พุ้นละ กัปหน้า อสงไขยหน้าก็มี ตราบใดที่เฮาบ่ทันได้ผล มันจะค่อยผุดไปทีละอัน ถิ่มไปทีละข้อ ถิ่มไปทีละข้อ ใส่ไปทีละข้อ ว่าเคยเฮ็ดกรรม เคยทำกรรมบ่ดีไว้ต่อกัน ถือว่าในหมื่นชาติที่แล้ว ตอนนี้ผู้นี้เกิดเป็นคน จักบ่นี่ ผู้นี้ตกนรก แต่ว่าเมื่อชาติใดที่เกิดมาเจอกันปุ๊บ จักว่า สัญญาเก่ามันมีอยู่แล้วปุ๊บ คนเคยเกิดมาซังกัน แม่นบ่เคยรู้จักกันในชาตินี้ จักว่านี่ จักมันอีหยัง อีนั่นเว้าจั่งใดก็ซ่าง บักนั่นเว้าจั่งใด กูได้คันแข้วอยากตีนถืบมันโลดนะ เข้าใจบ่ล่ะ นั่นแหละ พอตามันเห็นปุ๊บนี่ มันสิขึ้นมาเอง พวกนี้ นี่แหละจั่งว่าแต่ละคนที่ว่า เห็นปุ๊บซังเลยมีบ่ มี ทั้งๆ ที่บ่เคยเห็นกัน แม่นบ่ล่ะ มักเลยมีบ่ ก็มี พอใจกันเลย ถูกใจกันเลยก็มี เพราะว่ามันเคยทำดีร่วมกัน แบบทำในสิ่งที่พอใจกันนั่นนะ คือสิเอิ้นว่าทำดีเลยก็ว่าบ่ได้ เรียกว่าเขาเคยสมรู้ร่วมคิดในการกระทำอันใดอันหนึ่งร่วมกัน พอใจในการที่กระทำร่วมกัน บ่ว่าความชั่วหรือบ่ว่าความดี เลยว่ามันถูกกันเลยนะ เห็นกันปั๊บนี่รู้สึกว่าคุ้นชินกันเลย พอใจกันเลย เว้าอิหยังก็ถูกใจกัน เพราะเขาเคยสมรู้ร่วมคิดกันมานี่แหละ มันก็เก็บเป็นแบบนี้ แม่นหมื่นชาติที่แล้วก็ซ่างเด้ ไปทันกันที่ชาติที่แสนก็ซ่าง จักบ่ล่ะ เพราะว่าตามธรรมดาคือเทวทัตนี่ เป็นหยังคือบารมีบ่ทันพระพุทธเจ้า บางชาติก็ตกนรกอยู่บักโดน พระพุทธเจ้าก็สร้างความดีขึ้นหนุนขึ้นหนุนขึ้น แม่นบ่ ไปละแสนชาติละ ผู้นี้มันก็จำได้เหมือนมื้อวานเด้ เข้าใจบ่ คนที่อยู่ในนรกมันจำได้แค่มื้อวานนี่เด้ เหมือนมื้อวาน ขึ้นมาปุ๊บก็มาเป็นอาฆาตกันอีกนะ เข้าใจบ่ล่ะ แต่ผู้เป็นคนนี่จื่อบ่ได้แล้ว ก็เฮ็ดไป พยายามทำลายอยู่ตลอด ตลอด จั่งซั้นแหละ ที่บอกว่ากรรมมันให้ผลแบบหาประมาณบ่ได้